這係安到張天罌啊，你看著無？張天罌佢有這個，有這個權利。啊，這係安到張天罌，摘一開你看啊，佢有生一隻相形，佢葉啊，每樣生兩個相形。安到張天罌，好聽个名哦，還張人水面啊。有這個个，有這個个，佢這個樣形了，改改東西啊，佢張人水嘛。啊，這係安到張天罌，對啊。佢乜佢有用舊過，用東西改改，這個好大隻个，好大隻个。還有，摘了，大隻了，落了咧。佢裝水啊。佢生个東西，佢妹妹葉生个樣東西啊，安到張天罌。哦，不，這個名安到張天罌啊，搞啊，佢係毋係搞搞个咯？呀，兩個大隻咧。啊，佢生大大氣，會裝水啊。安到張天罌，佢頭毋辦呢，佢葉毋辦啊，佢葉乜係這啦，哈，來來來來，佢大大氣啊，大有用打打出來啦，佢妹妹有這，安到張天罌啊，張天罌，佢有這個了，改改東西啊。天做東西嘛，該有有無講無个啊。啊，做出有這樣東西了。啊，麼个有有个，無講無个啊，麼个都有个。這天潮愛潮，佢愛做毋辦个東西啊。麼个都有个啊，啥个會做个啊。這世界下頭盡有个東西。張天罌，有个改掉了啊，有裝水了，該水垃圾，水垃圾个水強強啊，像那泄，泄了會變鮮个，像樣子。啊，有時間啊，个改啊，佢个改了哦，係啊，啊，該係安到張天罌，毋係張東罌哦，但係張天罌个名啊。毋知對毋對啊，人樣講啊，乜聽你樣講啊，著無啦？啊，係你兜樣講，你係麼个名你講出來哦，啊？係𠊎一霎時講，張天罌，張个張个天啊，樣式會張天啊，得人比个哦，啊。啊，恁樣。你乜山肚一下呀，你係山肚啊，門有門都毋搞，好人都門掉，要大隻喂，要大隻。啊，你个好大隻，張天罌个大隻。啊，你看佢樣生，你个天啊，係樣个啦。毋識見過，𠊎乜講分你聽咧，安到張天罌呀，啊，毋好講，毋好講該種啊，毋識見過，乜見過佢了咧，啊，看到到嘛咧，啊，該天乜樣形啊，啊，你山肚生个東西啊，啊，該係安到張天罌，著無啊？係知啥，知毋知啥，乜𠊎解釋分你聽啊，你識佢啊，有个改，哦，你裝水，你裝麼个本難得个，啊，啥你會裝，係啊，啊，哎喲，恁多，先我啦。拜拜。